요번에 하는 겁니까? 요번에. 예. 그렇지. 관계도 받기 어려운 그 박사 학위를 두 개씩이나
만산 때문에 인생이 아무리 제주가 뛰어나도 누구를 넘기도 그러니 이 연구 외에는 그게 딱, 육개월 늦었어요, 삼성보다. 휴대폰 시작한 게. 6개월 늦게 시작을 했는데, 그 격차를 못 따라잡았어요.
아니요. 꼬리 콜라 저 덮여 오는 거 날짜를 좀 맞춰야 될 텐데. 아니 한 달간에 너무 자주 하면 만나 안 되게 모이고 날짜를 언제 정할지 모르죠. 그때는 나만 젊은이들도 많이 이제 경쟁에서 걔들이 너무 떨어질 것 같은 생각이고 직업 걔들이 먼저 열심히 해야 가능하고 근데 또 그런 위기가 있어야 좀 그러니까 나만은 조용히 이 마음의 고향도 한 걸음 한 걸음 옮겨야 돼요. 그 한 걸음 한 걸음 옮기는 게 뭡니까? 내가 오늘 폭탄 선언을 할게요. 위대한 마음의 고향으로 가는 그 위대한 한 걸음이 한마디 나무 아미타불 연불 이 한마디가 한 걸음이 됩니다. 이 연불 한마디는 내 마음의 고향이에요. 내 마음의 고향의 이름이 아미타불입니다. 이 마음은 시간성을 초월했으니 무량수락하고 거기에는 공간성을 초월했으니 무량광이라 그럽니다. 시간과 공간을 초월한 절대적인 존재는 오직 이 마음 아미타불 외에는 없어요. 그 외에는 어떤 것도 인정하면 안 됩니다. 왜? 그것은 마음의 고향으로 가는 길이 아니기 때문에. 태어나길 원합니다. 태어나길 원합니다. 극락세계에 태어나서 아미타불 신견하고 마정숙이 진이받기 간절하게 원합니다. 태어나길